వెళ్ళి కలిసావంటే ప్రపంచంలో ఉన్న మనుషులందరూ మంచోళ్ళ కనబడతారు. ఎంత భయంకరంగా ఉంటుంది. ఎంతసేపు నుంచి వెయిట్ చేయాలరా మీకోసం? రేయ్, నువ్వు ఆఫ్టర్ ఆల్ నా మిడిల్ ఫింగర్ తో సమానం. మాస్టర్బేట్ చేసుకోవడానికి నాకు ఓపిక లేక నిన్ను పిలిచాను. ఎక్కడికి వెళ్తున్నావు? నాకు మగాడు కావాలి. రా. ఒరే, వెళ్ళేటప్పుడు హెల్మెట్ తీసుకెళ్ళు. వీలైతే ఒకటి బుర్ర కొట్టు తడుక్కో. సమాజం కులిపోయింది. మా కంచెపాలెం మొత్తం ఇలాంటి కేసులే. రమణన్గా పిలుస్తుంది వైశాలి. ఆశ. తను వెళ్ళి కలిసావంటే ప్రపంచంలో ఉన్న మనుషులందరూ మంచోళ్ళ కనబడతారు. ఎంత భయంకరంగా ఉంటుంది. ఎంతసేపు నుంచి వెయిట్ చేయాలరా మీకోసం? రేయ్, నువ్వు ఆఫ్టర్ ఆల్ నా మిడిల్ ఫింగర్ తో సమానం. మాస్టర్బేట్ చేసుకోవడానికి నాకు ఓపిక లేక నిన్ను పిలిచాను. ఎక్కడికి వెళ్తున్నావు? నాకు మగాడు కావాలి. రా. ఒరే, వెళ్ళేటప్పుడు హెల్మెట్ తీసుకెళ్ళు. వీలైతే ఒకటి బుర్ర కొట్టు తడుక్కో. సమాజం కులిపోయింది. మా కంచెపాలెం మొత్తం ఇలాంటి కేసులే. రమణన్గా పిలుస్తుంది వైశాలి. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.